హాయ్ క్రేజీ గైస్. సో గైస్, నేనైతే ఇవాళ బర్డ్ హోమ్స్కి వచ్చున్నాను. బట్ మీ అందరికీ తెలిసిందే, నేను ఆల్రెడీ ఫస్ట్ పార్ట్ అయితే కంప్లీట్ చేశాను. బట్ వీళ్ళు కొంచెం షాప్ని ఎన్లార్జ్ చేశారు. సో మనల్ని ఇన్వైట్ చేశారు. లోపలికి వెళ్ళి కొత్త స్టాక్ ఏముంది, వాటి డీటెయిల్స్ అన్నీ కనుక్కుందాం. సో తిట్టుకోకండి చాలా డేస్ గ్యాప్ ఇచ్చినందుకు, ఎందుకంటే మీ అందరికీ తెలిసిందే కోవిడ్ సిచ్యువేషన్స్, ఎక్కడికి బయటకు వెళ్ళలేదు. సో మీరు కూడా బయటకు వెళ్ళే పని అయితే ఇలాగ మాస్క్ అండ్ ఈ ప్రికాషన్స్ అన్నీ తీసుకొని మాత్రమే బయటకు వెళ్ళాను. సో ఇప్పుడైతే లోపలికి వెళ్దాం. మీకు లొకేషన్ అయితే తెలుసు అనుకుంటా, ఎగ్జాక్ట్ D-MARTకి ఆపోజిట్లో ఉంటుంది. సో కమ్ ఆన్. డిస్టర్బ్ చేశారు. సో గైస్, ఇదే మనం లోపలికి వెళ్ళబోతున్నాం. షాప్ ఇంతకుముందు అక్కడ ఉండే, మీ అందరికీ తెలుసు కదా. సో ఇప్పుడు అది ఇక్కడ వరకు ఎన్లార్జ్ చేశారు. లోపల ఏ షాప్స్ ఉన్నాయి, పప్పీస్ వచ్చాయి. పాపం ఇదేందో అనాథగా ఉంది. సో మనం ఫస్ట్ అయితే ఫిషెస్ నుంచే స్టార్ట్ చేద్దాం, వీళ్ళ దగ్గరికి తర్వాత వద్దాం. ఓకే. సో గైస్, మ్యాక్సిమం మనం ఫిషెస్ గురించి లాస్ట్ వీడియోలోనే చూసాము. సో ఈ వీడియోలో అంత డీటెయిలింగ్ అయితే చెప్పదలుచుకోవట్లేదు. అండ్ మీకు ఇక్కడ కనిపిస్తున్నది గోల్డ్ ఫిషెస్, అండ్ ఇవి వచ్చి ఒరాండాస్. మ్యాక్సిమం ఫ్రెషర్స్కి ఈ ఫిషెస్ని ఎక్కువ సజెస్ట్ చేస్తూ ఉంటారు. అండ్ ఈ ట్యాంక్లో వచ్చి మనం చూస్తుంటే కంప్లీట్లీ ఇవైతే అన్ని రెయిన్బో జీబ్రా ఫిషెస్. సో ఎవరైతే ఇలాగ స్మాల్ ఫిషెస్ని పెంచుకోవాలి అనుకుంటే వాళ్ళకైతే జీబ్రా ఫిషెస్ ఒక మంచి ఆప్షన్ లాగా ఉంటుంది. సో బేసికల్లీ ఈ ఫిషెస్ ఈ లైటింగ్కి చాలా మంచిగా బ్లింక్ అవుతూ ఉంటాయి. అండ్ ఈ ట్యాంక్లో వచ్చి గ్లో ఫిషెస్ ఉన్నాయి. అండ్ ఈ పక్కన ఉన్న ట్యాంక్లో కూడా జీబ్రా ఫిషెసే ఉన్నాయి. అండ్ మోర్ ఓవర్ ఇక్కడ అక్వేరియం ప్లాంట్స్ ఉన్నాయి చూడండి. సో ఎవరైతే ప్లాంటెడ్ అక్వేరియం సైడ్ ఇంట్రెస్ట్ చూపిస్తున్నారో వాళ్ళు డెఫినెట్లీ ఇక్కడికి వస్తే డిఫరెంట్ టైప్స్ ఆఫ్ ప్లాంట్స్ అవైలబుల్లో ఉంటాయి. సో ఇది మీకు ఒక బెస్ట్ ఆప్షన్ లాగే చెప్పుకోవచ్చు. అండ్ తర్వాత యాజ్ యూజువల్ ఇక్కడ మోలీస్ ఉన్నాయి. ఇది ఒక కమ్యూనిటీ ట్యాంక్ అనే చెప్పుకోవచ్చు. దీంట్లో టైగర్ ఫిషెస్ ఉన్నాయి, అండ్ ఎస్కే గోల్డ్ ఉంది, షార్క్స్ ఉన్నాయి. సో ఇలా ఎవరైతే కమ్యూనిటీ ట్యాంక్ మెయింటైన్ చేయాలనుకున్న వాళ్ళకైతే వాళ్ళే చెప్తారు మీకు కమ్యూనిటీ ట్యాంక్లో ఏ ఫిషెస్ వేసుకోవచ్చు అండ్ ఆల్. ఇది పెద్ద అక్వేరియం, అంటే ప్రీవియస్ వీడియోలోనే చూసుంటారు. సో అందుకని నేను ఫిషెస్ గురించి అంత పర్టికులర్గా అయితే చెప్పట్లేదు. సో ఫాస్ట్గా అయితే లాగుతున్నాను. సో ప్లీజ్, మీకు ప్రీవియస్ వీడియో లింక్ నేను కింద డిస్క్రిప్షన్లో మెన్షన్ చేస్తుంటాను, ఓకేనా. అండ్ అయితే ఇక్కడ కనిపిస్తున్న వచ్చి మనకు బీటా ఫిషెస్ ఆర్ ఫైటర్స్. అండ్ ఫైటర్స్లో కూడా ఆల్ టైప్స్ ఆఫ్ ఉన్నాయి. ఫుల్ మూన్, హాఫ్ మూన్, క్రోన్టైల్, ఆల్ టైప్ ఆఫ్ బీటా ఫిషెస్ అవైలబుల్లో ఉన్నాయి. అండ్ ఒక్కసారి ట్యాంక్ చూడండి, దీంట్లో ఫ్లవర్ ఆన్ ఉంది. ఈ ఫ్రెష్ వాటర్ ఫిషెస్ అన్నింటిలో కల్లా ఫ్లవర్ ఆన్ వచ్చి నాకు చాలా మంచిగా నచ్చుతుంది. అండ్ ఆ ప్యాటర్న్ కానీ ఆ కలర్స్ చాలా మంచిగా ఉంటాయి. అండ్ మోర్ ఓవర్ మీరు ఈ ట్యాంక్ చూడండి, ఇది ఒక వాటర్ ఫాల్ లాగా, ఒక చిట్టి ఫౌంటైన్ లాగా తయారు చేశారు. అండ్ మన బోట్ హౌస్లో ఇంకొక స్పెషాలిటీ ఏంటంటే దే మేడ్ కస్టమైజ్డ్ ట్యాంక్స్. సో మీకు నచ్చినట్లుగా ఆర్ఎల్స్ వాళ్ళంతటా వాళ్ళే అక్కడ తయారు చేసి మీకు ట్యాంక్స్ ఇస్తారనమాట. లైక్ డిపెండ్స్ ఆన్ ద ప్లేస్ యూ హ్యావ్. లైక్ ఇప్పుడు మనం అక్వేరియం పెట్టుకోవాలనుకున్న ప్లేస్ ఎంత ఉందని మనం మెజర్ చేసుకొని వచ్చామంటే ఆ మెజర్మెంట్స్కి తగ్గట్లుగా వీళ్ళు ట్యాంక్ని డిజైన్ చేసి ఇస్తారు. అండ్ మోర్ ఓవర్ వీళ్ళు మనకు హోమ్ సర్వీస్ కూడా ప్రొవైడ్ చేస్తున్నారు. సో గైస్, మీరు ఇక్కడ చూస్తున్నది వచ్చి డెస్క్ గ్లాస్ ట్యాంక్. అండ్ ఇది ఒక కర్వ్డ్ ట్యాంక్, ఆర్ ప్లాంటెడ్ ట్యాంక్ అని కూడా చెప్పొచ్చు. మీరు ఈ రెగ్యులర్గా ఉన్న మన ట్యాంక్కి అండ్ ఈ ట్యాంక్కి డిఫరెన్స్ చూడండి. ఇది ఒక కర్వ్డ్ షేప్లో ఉంటుంది. సో మీరు ఆ విజనరీ ఏదైతే ఉంటుందో అది మీకు చాలా క్లియర్గా ఉంటుంది. అండ్ ఇది చాలా స్ట్రాంగ్గా కూడా ఉంటుంది ఈ గ్లాస్. నేను ఆల్రెడీ ఒక మీడియం సైజ్ ప్లాంటెడ్ అక్వేరియం పర్చేస్ చేశాను అండ్ ఆల్మోస్ట్ ఇంట్లో కూడా సెటప్ చేసేస్తున్నాను. సో ఈ సెటప్ వీడియో చేసి అప్లోడ్ చేద్దాం అనుకున్నా, బట్ అన్ఫార్చునేట్లీ ఐమ్ సారీ, నేను చేయలేకపోయా. అండ్ ఇక్కడ మనకు డిఫరెంట్ టైప్స్ ఆఫ్ ఇంపోర్టెడ్ ట్యాంక్స్ కూడా అవైలబుల్లో ఉంటాయి విత్ డిఫరెంట్ సైజెస్ అనమాట. సో మీకు ఏ సైజ్ అయితే అవసరం ఉంటుందో ఆర్ కంఫర్ట్ ఉంటుందో ఆ సైజ్ని మీరు పర్చేస్ చేసుకోవచ్చు. అండ్ ఇలాగా స్టాండ్తో పాటు వచ్చే ట్యాంక్స్ కూడా అవైలబుల్లో ఉన్నాయి. సో మీకు బెటర్ ప్రైస్లోనే దొరుకుతుంది మ్యాక్సిమం. సో మీరు ఒకసారి విజిట్ అయ్యి కన్ఫామ్ మీరు చూసుకొని క్వాలిటీ అంతా చెక్ చేసుకొని తీసుకోండి, చాలా మంచిగా ఉంటుంది. నేను ట్రై చేద్దాం అనుకుంటున్నాను ఇలా ఇంపోర్టెడ్ ఒకసారి. సో మేబీ ఫ్యూచర్లో ట్రై చేద్దాం అనుకుంటున్నాను డెఫినెట్లీ. సో మనం ఫిషెస్ చూసాం, అక్వేరియం చూసాం. సో ఇప్పుడు అక్వేరియం యాక్సెసరీస్ చూద్దాం. ఇక్కడ ఏమేమి యాక్సెసరీస్ ఉన్నాయి. ఇక్కడైతే కంప్లీట్లీ ఫిల్టర్స్ ఉన్నాయి, లైట్స్ ఉన్నాయి, అండ్ పంప్ ఉంది, ఎయిర్ పంప్స్.
అండ్ ఇది పంప్ విత్ ఫిల్టర్ కాంబో ఉంది. ఇన్సైడ్ లైట్స్ ఉన్నాయి, ఇవి వచ్చి బబుల్స్ వస్తాయి కదా అదనమాట. అండ్ ఇది వచ్చి ఫిల్టర్, ఓపెన్ ఫిల్టర్ కాదు, అవుట్ సైడ్ ఫిల్టర్ అనమాట. సో మీకు డిఫరెంట్ టైప్స్ ఆఫ్ ఫిల్టర్స్ అవైలబుల్ ఉన్నాయి అండ్ డిఫరెంట్ టైప్స్ ఆఫ్ లైట్స్ అవైలబుల్ ఉన్నాయి. సో నేనైతే ఏదైనా ఒకటే చెప్పగలను, మీరు కన్ఫామ్గా షాప్కి విజిట్ అయ్యి మీకు ఏది కంఫర్ట్ ఉంటుందో మీకు తగిన ప్రైస్కి ఏది వస్తుందో అది తీసుకోండి. సో దేనికైనా మీరు విజిట్ అయ్యారంటే మీకు అక్కడ ప్రైస్ డీటెయిల్స్ ఉంటాయి. నేను ప్రైస్ డీటెయిల్స్ అయితే మెన్షన్ చేయట్లేదు, ఎందుకంటే ప్రైజెస్ కీప్ ఆన్ చేంజ్ అనమాట, డిపెండ్స్ ఆన్ ద మార్కెట్. సో ప్రైజెస్ అయితే నేను మెన్షన్ చేయట్లేదు, చేయదలుచుకోవట్లేదు. సో మీరు ఒకసారి విజిట్ అయ్యారంటే డెఫినెట్లీ సుజన్లో మనకు ప్రైజెస్ చూసే ఇస్తారు. అండ్ మోర్ ఓవర్ మన సబ్స్క్రైబర్స్కి చాలా తక్కువలో ఇస్తారు. ప్రీవియస్లీ మన వాళ్ళు వచ్చారని కూడా చెప్పారనమాట. సో రండి. అండ్ ఇక్కడైతే మీరు చూసారంటే కంప్లీట్ ఫిష్ ఫుడ్ ఉందన్నమాట, డిఫరెంట్ టైప్స్ ఆఫ్ ఫిషెస్కి అండ్ డిఫరెంట్ టైప్స్ ఆఫ్ ఫుడ్ అనమాట. సో మనం ఏంటంటే బేసికల్లీ అన్నిటికీ ఒకే ఫుడ్ ఇస్తాము. సో అలా వేయడం వల్ల ఫిషెస్ గ్రోత్లో డిఫరెన్సెస్ మనకి అర్థమైపోతుంది. సో వాళ్ళ సజెషన్స్ తీసుకొని ఏ ఫుడ్ అయితే మంచిదో ఆ ఫుడ్ వేయడం బెటర్. అండ్ మోర్ ఓవర్ ఇక్కడ మెడిసిన్ కూడా ఉందన్నమాట. లైక్ అందరికీ ఒకే వాటర్ ఉండదు కదా, వాటర్ మేబీ చేంజెస్. సో ఆ వాటర్కి pH బ్యాలెన్స్ చేయడానికి కానీ అండ్ అలాగే వాటర్లో సమ్ బ్యాక్టీరియా యాడింగ్స్ కానీ సో ఇక్కడ మెడిసిన్స్ తీసుకొని యూస్ చేయడం చాలా బెటర్ అనమాట. సో వాళ్ళ దగ్గర సజెషన్స్ తీసుకోండి, ఆర్ఎల్స్ మీకు తెలిస్తే ఓకే, లేదంటే సజెషన్స్ తీసుకోండి. సో మన నెక్స్ట్ ప్రోడక్ట్స్ వచ్చి డెకరేటివ్ ఐటమ్స్. సో ఎవరికైతే అక్వేరియంని డెకరేట్ చేసుకోవాలి అనుకున్న వాళ్ళైతే ఇలాగా డెకరేటివ్ ఐటమ్స్ తీసుకోవచ్చు. సో ఇవి కూడా ఇక్కడ అవైలబుల్లో ఉంటాయి అన్నమాట ఆల్వేస్. సో గైస్ ఇప్పటి వరకు ఫిషెస్కి, ఫిష్ ట్యాంక్స్, ఫిష్ ఫుడ్ అండ్ ఫిషెస్కి అక్వేరియంకి రిలేటెడ్ అన్నీ తెలుసుకున్నాం కదా. ఇప్పుడు మూవ్ ఆన్ టు బర్డ్స్. అసలు బర్డ్స్కి నెస్ట్స్ ఉన్నాయి, బర్డ్స్ ఉన్నాయి. ఒకసారి బర్డ్స్ గురించి మొత్తం చెక్ చేద్దాం. ఏంటంటే నీ బాధ, వీడియో తీసుకునేవా? అరే ఇదొక పెద్ద, మీకు ఇదొకసారి చూపిస్తుంది. తర్వాత పప్పీస్ దగ్గరికి వెళ్దామే. ఫస్ట్ అయితే బర్డ్స్. సో గైస్ ఇక్కడ చూడండి, ఆర్టిఫిషియల్గా చేసిన న్యాచురల్ బర్డ్ నెస్ట్ అనమాట. సో చూడ్డానికైతే న్యాచురల్గానే ఉంటాయి. సో ఇవి మీరు కానీ ఆ కేజెస్లో పెట్టుకుంటే బర్డ్స్ ఇంట్రెస్ట్ చూపిస్తాయి అనమాట లోపల వెళ్ళడానికి. అండ్ ఇవి వచ్చి ప్లేయింగ్కి, అవి ఆడుకోవడానికి అండ్ అలాగా ఉంటాయి కదా, ఆ కేజెస్ లోపల పెడతారు బాల్స్ అని, అలా ఆ డెకరేటివ్ ఐటమ్స్ లాగా అనుకోండి. సో ఇవైతే కంప్లీట్లీ ఆర్టిఫిషియల్ గూడులు, ఆర్టిఫిషియల్ నెస్ట్. అండ్ ఇవి వచ్చి కేజెస్, మీకు తెలిసిందే డిఫరెంట్ సైజెస్లో అవైలబుల్ ఉన్నాయి. అండ్ మోర్ ఓవర్ మనకు ఈ కేజెస్ కూడా కస్టమైజ్ చేస్తారు బర్డ్ హౌస్ వాళ్ళు. అండ్ ఇక్కడ చూడండి, ఇది పించెస్ బ్రీడింగ్ పెయిర్ అంట అది. సో అలాగే మనకు చాలా వెరైటీస్ ఆఫ్ కేజెస్ ఉన్నాయి అండ్ డిఫరెంట్ సైజెస్లో ఉన్నాయి. సో నేను చెప్పిన రొటీన్గానే ఉంటుంది, కానీ దేనికైనా మీరు ఇక్కడ వచ్చి విజిట్ చేశారంటే మేబీ మీకు నచ్చుతాయి. సో డెఫినెట్లీగా ఒకసారైనా వచ్చి విజిట్ చేయండి. ఈ రెండు అయితే చాలా క్యూట్గా ఉన్నాయి. ఇవి బ్రీడింగ్ పెయిర్ అంట. ఆల్రెడీ గుడ్లు కూడా పెట్టాయి అని చెప్పారు, బట్ చూడ్డానికైతే చాలా క్యూట్గా ఉన్నాయి. ఇక్కడ ఇంకా చాలా సైజెస్లో పించెస్ ఉన్నాయి అండ్ చాలా ఉన్నాయన్నమాట. వైట్, బ్లాక్, బ్రౌన్ కలర్స్లో చాలా మంచిగా ఉన్నాయి. చిన్న చిన్న బర్డ్స్. అండ్ యాజ్ యూజువల్ మీ అందరికి తెలిసిన విధంగానే ఇక్కడ లవ్ బర్డ్స్ ఉన్నాయి. సో క్యూట్గా ఉన్నాయి బర్డ్స్ చూడడానికి అంతా. సో ఎవరికైనా బర్డ్స్ ఇంట్రెస్ట్, బర్డ్స్ పెంచే హ్యాబిట్ ఉంది అంటే సో యూ గైస్ ఆర్ ఆల్వేస్ వెల్కమ్. ఎందుకే పిలుస్తున్నారు? అండ్ అలాగే ఇక్కడ పీజియన్స్ కూడా ఉన్నాయి. సో ఈ పీజియన్స్ బ్రీడ్ ఏందో నాకు తెలియదు. సో సారీ, మీకు ఎవరైనా తెలుసుంటే కింద నాకు కామెంట్ పెట్టండి. ఇక్కడ చూడండి, పీజియన్స్ రీసెంట్లీ ఒక గుడ్డులో నుంచి
పాప వచ్చిందంట, పాప బాబా తెలీదు. అది కూడా చూడండి ఎలా ఉందో కింద. సో వాటికి ఫెదర్స్ వచ్చిందంటే అది యాజ్ యూజువల్ చూడడానికి చాలా క్యూట్గా అనిపిస్తుంది. సో తర్వాత మనం బర్డ్స్ తినే ఫుడ్ దగ్గరకు వస్తాం. సో మనకి ఇక్కడ బర్డ్ ఫుడ్ కూడా అవైలబుల్లో ఉంటుంది. సో ఎవరైనా ఇలా బర్డ్ హ్యాబిట్ ఉన్న వాళ్ళు అయితే ఫుడ్ కోసం ఎక్కడికి వెళ్ళాల్సిన అవసరం లేదు, ఇక్కడ అవైలబుల్లో ఉంటాయి. అండ్ మోరోవర్ ఇందా చూసిన న్యాచురల్, ఇది వచ్చి ఆర్టిఫిషియల్ మీన్స్ ఇది వచ్చి ప్రిపేర్ చేస్తారనమాట ప్యాకెట్స్లో అవైలబుల్ కంపెనీస్. ఇందాక చూసిన వచ్చి కొర్రలు అవేదో చెప్తారు కదా అవి. సో ఇలా కావాలంటే ఇలా, అలా కావాలంటే అలా, యాజ్ యువర్ విష్. సో గైస్ ఇప్పుడు మనం పప్పీస్ దగ్గరికి వెళ్దాం. ఇవి అక్కడి నుంచి పిలుస్తూ ఉన్నాయి, వీటి బాధ ఏందో చూడాలి ఫస్ట్. నేను ఈ వీడియో డబ్బింగ్ చెప్పుకోవడానికి కారణం ఇవి రెండే అనమాట. సో ఇవి మీ అందరికీ వెల్ నోన్ బ్రీడ్స్, ఇవి సిడ్జు. ఈ 2 పప్పీస్ చాలా క్యూట్గా ఉన్నాయన్నమాట. సో సిడ్జు ఇప్పుడు అందరికీ వెల్ నోన్ డాగ్ అండ్ ఇప్పుడు చాలామంది హోమ్స్లో ఇదే ఉంటుంది. సో ఈ అపార్ట్మెంట్ స్టైల్కి తగ్గట్టుగా ఏదైనా డాగ్ ఉంది అనుకుంటే ఫస్ట్ అందరి మైండ్లో వచ్చే ఫస్ట్ నేమ్ సిడ్జు. సో చూడ్డానికి ఇంతే ఒక డాల్ టైప్లో చాలా క్యూట్గా అల్లరిగా, లైక్ పప్పీస్ ఆర్ లైక్ చైల్డ్ అనమాట. పప్పీస్ అంటే ఒక ఇంట్లో చిన్న బాబు పాప అలా చిన్న పిల్లాడు ఉన్నట్టుగా వీటికి టేక్ కేరింగ్ అంతా తీసుకోవాలి, చాలా ఫ్రెండ్లీగా ఉంటాయి అన్నమాట. ఈ 2 సిడ్జు పప్పీస్ అయితే సూపర్ యాక్టివ్గా ఉన్నాయి అండ్ ఎంత క్యూట్ ఉన్నాయంటే ఈ వీడియో మొత్తానికి ఏదైనా సెంటర్ అట్రాక్షన్ ఉంది అంటే అది ఈ సిడ్జుసే. పాపం దిష్టి తగులుతుంది, అబ్బా ఎంత క్యూట్ ఉన్నదో సార్, వేరే లెవెల్. అండ్ చాలు, ఇంకా వీటిని పంపించాలి, నేను వేరే దగ్గరికి వెళ్ళాలి. అయ్యో ఫోన్లోనే ఉండండి, నేను వీడియో ఫుల్ తీసుకోవాలి. ఏంటి మిమ్మల్ని బయటకు వదిలే ఛాన్సే లే. బయటకు రావడానికి దారి చూస్తుంది అదైతే, ఎట్లా బయటకు రావాలా అని. ఎంత క్యూట్ ఉంది ఆ ఫేస్, అయ్యో సూపర్ అబ్బా. మా ఇంట్లో ఉన్న ఒక 2 బట్ సిడ్జూస్ కాదు, పొమేరియన్ టైప్. సో గైస్ మనం మూవ్ ఆన్ అవుదాం నెక్స్ట్ వాటికి. రండి మనం నెక్స్ట్ పప్పీ దగ్గరికి వెళ్దాం. ఇదే వచ్చి బీగల్ పప్పీ, ట్రై కలర్ ఉంది ఇది. అండ్ ఇది కూడా చాలా క్యూట్ ఉంటుంది. ఎస్పెషల్లీ బీగల్ అనే బ్రీడ్ తెలియని వాళ్ళకి ఈ కుక్క గురించి చెప్పాలంటే రాజారాణి ఫిలింలో ఉన్న పప్పీ అని చెప్పాలి. ఇది చూడ్డానికి ఇంత సైలెంట్గా ఉంది కానీ యాక్చువల్లీ ఇది సైలెంట్ కాదు, ఇది వెరీ వెరీ వైలెంట్ పప్పీ. ఈ పప్పీ నేను తీసుకోవాలి అనుకున్నా కానీ దీని గురించి తెలుసుకున్న తర్వాత బాబోయ్ చూసారా ఎట్లా అరుస్తుందో. ఇది కూడా ఒక్కొక్క రీజనే నేను డబ్బింగ్ చెప్పడానికి. చూడ్డానికి ఏమో అమాయకంగా ఫేస్ పెడుతుంది, చేసే అన్ని ఏదో పనులు. ఒకసారి వదిలి చూద్దాం ఏం చేస్తుందో బయటకి. ఇక్కడ కనిపిస్తున్నట్టు వైట్ కలర్ వచ్చి పొమేరియన్ పప్పీస్ అండ్ అవి ఇప్పుడే తిన్నాయన్నమాట. ఇది పోయి ఆ ఫుడ్ కోసం లాగుతుంది, బట్ కానీ అది గుర్ర నరుస్తూ ఉంది. ఫైటింగ్ జరుగుతుంది ఇప్పుడు వీటి మధ్య.
సో మనం లోపలికి వచ్చేటప్పుడు ఒక పప్పిని చూసి చెప్పాం కదా, అనాథ బిడ్డ సైలెంట్గా ఒక పక్కన ఉంది అని. సో మన ఎస్టిమేషన్ రాంగ్ అయింది. ఇది అంత సైలెంట్గా ఉండేది కాదంట. సో అందుకని దీన్ని సపరేట్ చేసి ఇక్కడ పెట్టారు. సో ఫుల్ హైపర్ అంట ఇది. సో నా ఎక్స్పెక్టేషన్ కరెక్ట్ అయితే ఈ వీడియో పోస్ట్ అయ్యే టైంకే ఇది సేల్ అయిపోయి ఉంటుంది. సో గైస్ నెక్స్ట్ మూవ్ ఆన్ టు క్యాట్స్ అనమాట. సో మీకు ఇక్కడ కనిపిస్తున్నది వచ్చి పర్షియన్ క్యాట్, అండ్ ఇది వచ్చి నార్మల్ క్యాట్, మనకు రెగ్యులర్గా ఇంటి దగ్గర చూసే క్యాట్సే. సో అండ్ ఆ వైట్ కలర్ క్యాట్ ఉంది కదా, అదైతే చాలా క్యూట్గా ఉంది. చూడండి ఒక్కసారి మీకు కూడా అర్థమవుతుంది. అండ్ ఆ వైట్ కలర్ క్యాట్కి కానీ రెడ్ కలర్ బెల్ట్ వేస్తే సో ఇంకా మీ ఇమాజినేషన్కి వదిలేస్తుంది ఎంత క్యూట్గా ఉంటుందో అది. ఈ పర్షియన్ క్యాట్ ఇంకా బేసికల్లీ చెప్పాలంటే మనకు మాస్టర్ సినిమాలో విజయ్ గారి దగ్గర ఉంటుంది కదా, సో సేమ్ ఆ టైప్ ఆఫ్ క్యాటే అది. సో ఎవరైనా క్యాట్ లవర్స్ ఉండి క్యాట్స్ ఇంట్రెస్ట్ ఉంటే మాత్రం డెఫినెట్లీ ఇక్కడ విజిట్ అవ్వండి. మీకు క్యాట్స్ కూడా ఉంటాయి విత్ గుడ్ క్వాలిటీ విత్ బెస్ట్ ప్రైస్. ఒకసారి ఈ క్యాట్ని బయటికి తీయడానికి ట్రై చేస్తున్నాను. సో అంటే ఇది హౌ యాక్టివిటీస్ అని తెలుసుకోవడానికి. అండ్ మోర్ ఓవర్ నాకు క్యాట్స్ అంత ఎక్స్పీరియన్సే లేదు. సో నేను ఫస్ట్ టైం ఒక క్యాట్ని ఎత్తుకోబోతున్నాను, చూడాలన్నమాట ఎలా ఉందా అని. కానీ ఇది రావట్లేదే. ఫైనల్లీ ఫర్ ద ఫస్ట్ టైం నేను ఒక క్యాట్ని ఎత్తుకున్నాను. అండ్ ఇది మియా మియా అనట్లేదు, అంటుంది కానీ చాలా చిన్నగా ఉంటుంది. అందుకనే చెవు దగ్గర పెట్టుకొని ఆ సౌండ్ ఇందా అని ట్రై చేస్తున్నాను. ఫైనల్లీ చాలా చిన్నదిగా ఉంటుంది, మేబీ చిన్నది కదా అందుకనేమో. క్యాట్ అయితే సింప్లీ చాలా వెయిట్లెస్ అండ్ చాలా క్యూట్గా ఆడుకుంటూ ఉంది. నాకైతే క్యాట్ కూడా చాలా మంచిగా నచ్చింది. సో ఇంట్లో ఆల్రెడీ డాగ్ ఉంది కదా, ట్రై చేస్తా. ఓకే ఫ్రెండ్లీగా ఉన్నాయంటే క్యాట్ తీసుకెళ్తా. అండ్ అలాగే ఇక్కడ ర్యాబిట్స్ కూడా ఉన్నాయి, వైట్ కలర్ అండ్ బ్రౌన్ కలర్. ఇవి కూడా చాలా చిన్నవి, మేబీ 1 or 2 months ఎల్డర్స్ అంతే. బన్నీస్, క్యూట్ క్యూట్ బన్నీస్. సో నా ఇన్స్టా ఫాలో అవుతున్న వాళ్ళకి తెలిసి ఉండొచ్చు, మేబీ రీసెంట్లీ మా ఇంట్లో కుందేలు పిల్లల్ని పెట్టింది, 5 babies, చాలా క్యూట్గా ఉన్నాయి. సో నెక్స్ట్ సెగ్మెంట్ ఏంటంటే ఇప్పుడు వరకు చూసిన యానిమల్స్ యొక్క ఫుడ్ అనమాట. లైక్ క్యాట్, డాగ్, బన్నీస్ ఇలా చాలా చూసాం కదా, వాటి ఫుడ్ అనమాట. సో డిఫరెంట్ టైప్స్ ఆఫ్ ఫుడ్స్ ఉన్నాయి, డిఫరెంట్ క్వాలిటీస్. సో ఇవన్నీ పప్పీస్కి రిలేటెడ్ ఫుడ్ అనమాట. రాయల్ కెనన్ కానీ, పెడిగ్రీ కానీ, ఇలా చాలా డిఫరెంట్ టైప్స్ ఆఫ్ ఫుడ్స్ అవైలబుల్లో ఉన్నాయి. సో ఆ స్టాక్ అంతా కూడా అవైలబుల్ ఉంటుంది మన బర్డ్ హౌస్లో. సో డెఫినెట్లీ మీరు విజిట్ అవ్వండి. అండ్ మీకు నచ్చిన క్వాలిటీ ఫుడ్ విత్ బెస్ట్ ప్రైస్లోనే మీకు దొరుకుతుంది. సో డోంట్ వరీ అబౌట్ ద ప్రైసెస్ అండ్ ఆల్. అండ్ ఇక్కడ పెట్స్కి రిలేటెడ్ షాంపూస్, మెడిసిన్స్ అండ్ ఆల్ అనమాట. సో షాంపూస్ వచ్చి వీళ్ళు మీకు సజెస్ట్ చేస్తారు. అండ్ మోర్ ఓవర్ చెప్పడం మర్చిపోయాను, మన వాళ్ళు త్వరలోనే గ్రూమింగ్ కూడా స్టార్ట్ చేయబోతున్నారు. సో ఎవరికైనా గ్రూమింగ్ ఇంట్రెస్ట్ ఉన్న వాళ్ళు కూడా వీళ్ళని కాంటాక్ట్ అవ్వచ్చు. అండ్ ఇంకా ఎలా అయితే మనకు పప్పీస్కి ఫుడ్ ఉందో, సేమ్ యాజ్ వెల్ మనకు పిల్లికి ఇక్కడ బిల్లీ, క్యాట్కి రిలేటెడ్ ఫుడ్ కూడా దొరుకుతుంది. సో డెఫినెట్లీ ఒకసారి విజిట్ అయ్యి మీరు రెగ్యులర్గా ఏ ఫుడ్ అయితే యూజ్ చేస్తున్నారో అది ఇక్కడ 90% అవైలబుల్లోనే ఉంటుంది. అండ్ మోర్ ఓవర్ ఇక్కడ శాంపుల్ ప్యాకెట్స్ కూడా అవైలబుల్లో ఉన్నాయి. సో
నేను ఎన్నిసార్లు చెప్పినా సేమ్ డైలాగే చెప్పాలి, మీరు కన్ఫర్మ్ విజిట్ అవ్వాల్సిన ప్లేస్ ఇది. సో డెఫినెట్లీ ఒకసారి విజిట్ అయితే మీరే ఎక్స్పీరియన్స్ చేస్తారు లైవ్గా. సో తర్వాత నేను చెప్పాల్సిన అవసరం కూడా ఉండదు అనుకుంటా. ఇంకా ఇదే మన లాస్ట్ సెగ్మెంట్. పప్పీస్కి మీన్ ఏమంటారు, నెయిల్ కట్టర్స్ కానీ, కోమ్స్, బెల్ట్, చైన్స్, సో ఇవన్నీ కూడా మన బర్డ్ హౌస్లో అవైలబుల్లోనే ఉన్నాయి. సో నేను మీకు ఇందాక ఒక విషయం చెప్పడం మర్చిపోయాను. సో మనం ఈ అక్వేరియం తీసుకున్న తర్వాత ఇన్స్టలేషన్ కానీ, అక్వేరియం సర్వీసెస్ ఏవైతే ఉన్నాయో అవన్నీ మన వాళ్ళు హోమ్ సర్వీస్ కూడా చేస్తున్నారు. సో కాంటాక్ట్ అవ్వడానికి కాంటాక్ట్ డీటెయిల్స్ అని నేను కింద డిస్క్రిప్షన్లో మెన్షన్ చేసి ఉంటాను. డెఫినెట్లీ ఒకసారి వెళ్ళి కాంటాక్ట్ అవ్వండి. అండ్ అలాగే ఈ పెట్స్కి రిలేటెడ్ కేజెస్కి ఉంటాయి కదా, అలా కేజెస్ కూడా మన దగ్గర అవైలబుల్లో ఉన్నాయి. ఆల్ ఆర్ ఇంపోర్టెడ్ కేజెస్. సో మీకు ఇంపోర్టెడ్ కేజెస్ కావాలన్నా, అక్వేరియమ్స్ కావాలన్నా, బర్డ్స్ కావాలన్నా, సో అన్నిటికీ కేర్ ఆఫ్ అడ్రస్ మన బర్డ్ హౌసే. సో గైస్, ఈ వ్లాగ్ ఇక్కడితో ఎండ్ చేసేస్తున్నాను. సో బై ఫర్ నౌ, సీ యూ ఆన్ నెక్స్ట్ వ్లాగ్.